అదేంటి ప్రేమ గురించి అందరూ చాలా హాయిగా బాగుంటుందని చెప్తారు నాకేంటి ఇంత భరోగా అనిపిస్తుంది ఈ భరుని శివ 14 సంవత్సరాలు భరించాడా అసలు ఎలా రియాక్ట్ అవ్వాలి ఏం మాట్లాడాలి సారీ సతీ ఉండగలవేమో కానీ నేను మాత్రం జీవితాంతం నిన్ను మర్చిపోలేను భయం వేస్తుంది శివ రాముడు మాత్రమే వనవాసం చేయలేదు శివ తనతో పాటు సీత కూడా ఉంది వాళ్ళిద్దరూ విడివిడిగా వనవాసం చేయలేదు 25 ఏళ్ళ నా తండ్రి ప్రేమని 2 నెలల నా కాబోయేవాడి ప్రేమని మర్చిపోయేలా చేసింది నీ ప్రేమ గడిపింది 2 రోజులే అయినా నీతో కలిసి జీవితం చూడాలనిపించేలా చేశాను ఇన్ని రోజులు ఎవరైనా నన్ను ప్రేమిస్తున్నారని చెప్తే భయపడేదాన్ని ఈరోజు నీలాంటి వాడి ప్రేమకి దూరం అవుతానేమో అని భయమేస్తుంది అందరూ అంటుంటారు ప్రేమించిన వాళ్ళు ఎక్కడున్నా సుఖంగా సంతోషంగా ఉండాలని అదే నిజమైన ప్రేమని కానీ నాకలా ఇప్పుడు అనిపించట్లేదు శివ ఇంతలా ప్రేమించేవాడు దూరంగా ఉన్నాడని బాధ ఒక్కటే ఉంది I might be wrong, but this is what I'm really feeling right now. Hindu krana nintha preminchao. Konne prashnal ki eppatiki samadhanalu cheppalem sathi. Samadhanalu kosam vetkina maname oka prashnala migilipotham. Ee prema kosam nuvu emaina chestava? Premato edaina cheyagalanu sathi. నన్ను పెళ్లి చేసుకో శివ రేపే నోను ఐ కాంట్ డూ దిస్ ఐ యామ్ ఎంగేజ్డ్ నాన్నకేం చెప్పను వంశీకేం చెప్పను సతీ భయం వేస్తుంది శివ నా చేతిలో ఏం లేదు కదా నేనిప్పుడు నిన్ను ప్రేమించలేనా ప్రేమించకూడదా సతీ నా ప్రేమను ఎంతసేపటి నుంచి ఫీల్ అవుతున్నావు మహా అయితే ఒక గంట నుంచి అంతేగా మీ నాన్న 25 ఏళ్ల ప్రేమ కన్నా నీ కాబోయే వాడు 2 నెలల ప్రేమ కన్నా అదే అంత గొప్ప ప్రేమ కాదు సతీ అందుకే నీకు చెప్పడానికి నాకు ధైర్యం కూడా సరిపోలేదేమో సతీ మనం కొత్త ఇంటిని కట్టుకొని పాత ఇంటిని హ్యాపీగా వదిలేసి వెళ్ళిపోతాం కానీ కొన్ని రోజుల తర్వాత అనిపిస్తుంది పాత ఇల్లే బాగుంది మన పాత వీధి పాత మనుషులే కొత్త ప్రేమ కోసం ఇప్పుడున్న ప్రేమని వదులుకోవడం కరెక్ట్ కాదేమో సతీ Maybe I'm in love with you, Shiva. I'm feeling it. It's heavy.